사랑의 물리학. 질량의 크기는 부피와 비례하지 않는다. 제비꽃같이 조그마한 그 계집애가 꽃잎같이 하늘거리는 그 계집애가 지구보다 더 큰 질량으로 나를 끌어당긴다. 순간 나는 유천의 사과처럼 사정없이 그녀에게로 굴러떨어졌다. 쿵 소리를 내며 쿵쿵 소리를 내며 심장이 하늘에서 땅까지 아찔한 진자운동을 계속하였다. 첫사랑이었다. 그리운 것은 꽃으로 핀다. 졸업한 지 30년도 지난 겨울, 고향 땅이 천리도 넘는 서울 약수역 근처에서 세월의 문을 열고 초등학교 동창회에 간다. 영태, 미숙이, 귀숙이, 광수, 덕수, 종란이. 이름을 알 길 없는 길섭의 풀꽃들 마냥 아른아른 눈에는 익으나 끝내 떠오르지 않는 이름표를 달고 정겹고 환한 들꽃들까지 어울려 피어 있었다. 모두 45의 세월을 껴입은 채 13살의 꽃으로만 피어 있었다. 그들 중에는 나를 위해 웃던 꽃도 있었고 위하여 내가 웃어야 했던 꽃도 있었다. 그러는 사이 봄이 왔고 여름이 갔고 우리들은 민들레 홀씨처럼 흩어져 낯선 곳에서 누군가를 위하여 웃었고 누군가를 위하여 울어야 했다. 받아쓰기를 하고 구구단을 외고 술래잡기를 했던 그날의 우리는 삼각함수로도 풀지 못하는 사랑에 대해 몰랐었다. 극한값이 제로가 되는 인생에 대해서는 더욱 몰랐었다. 사랑아, 그리운 것은 꽃으로 다시 핀다는 것을 알기까지 50년이 걸렸다. 고해성사. 추석 명절 치매 요양원에서 나들이 나온 팔순의 어머니. 소풍날 아이처럼 신명났다. 송편 같은 보름달이 얼굴에 환하다. 고장난 LP판 같은 어머니의 기억. 한물간 손자의 근황을 묻고 또 물으신다. 이 밤이 지나면 다시 떠나야 할 유배의 먼 길 눈치채신 걸까? 갑자기 섬뜩한 험담과 욕설을 퍼부어 대신다. 서슬푸른 칼날이 팔방으로 날아와 꽂힌다. 폭풍의 어머니, 자객의 어머니. 독설의 칼끝에 아내가 난자당한다. 여기저기 생채기가 나고 가지가 부러진다. 폭풍이 지나간 들녘은 다시 고요해진다. 마법 같은 어머니의 변신.
미안하다 애비야. 용서해다오. 부디 용서해다오. 늙어 죽지 못하는 것이 이렇게 몹쓸 죄가 되는구나. 어머니의 고해성사는 맑고 맑아서 내 가슴을 뚫고 엉망길 어둠을 뚫고 멀리 하늘까지 가 닿는다. 찬방찬방 젖은 별들이 발등으로 떨어진다. 심장이 울컥 박자를 놓친다. 괜찮아요. 괜찮아요, 어머니. 다 아파서 그런걸요. 졸지에 사제가 된 아들은 하나님의 이름으로 그녀를 용서한다. 그녀에게 용서를 구한다. 고래의 전설. 아버지는 고래였다. 껄껄 웃음소리, 천둥 같은 고함소리, 쩌렁 산을 울리던 역발산 기계새의 대왕고래였다. 직룡 끌려가 죽은 큰 아버지 찾아 동지나 해에서 알래스카 해역까지 뿌뿌 눈물 붐수 뿜으며 회귀하던 태산 같은 서름의 흰 긴 수염 고래였다. 생보리 가만히 어깨에 메고 심리도 끄떡없던 힘고래. 금강송 대들보 끙 단번에 등짐지던 장군 고래였다. 자식사랑 심연에 간직한 심해의 멋쟁이 향유 고래였다. 어느 날 사악한 번개의 창끝이 번쩍 대왕고래의 가슴살을 뚫고 날아와 박혔다. 날카로운 미늘이 심장을 파고들었다. 저주의 쇠꼬챙이가 철철 피를 뽑아댔다. 노래를 좋아하고 사람을 좋아하던 혹등고래는 그렇게 죽어갔다. 빗보증의 작살이 아버지를 관통한 것이었다. 문전 옥답이 하나둘 바람처럼 사라지자 혹등고래는 노래를 잃은 채 끝없이 절망의 해역을 떠도는 고래고래 술고래가 되어 해안가 모래펄에 머리를 처박은 자살고래처럼 방향 감각을 잃고 길섭이나 언덕백이나 둔덕이나 허망스레 쓰러지곤 했다. 그때 인간의 귀로는 들을 수 없는 대왕고래의 낮고 깊은 저주파의 울음을 나는 들었다. 강경화의 술고래 아버지. 거짓말처럼 배가 고래 등같이 부풀어 오른 어느 날 푸 거침 숨 한 번으로 끝이었다. 그렇게 자살고래가 되었다. 태화강 하구에 뿌려진 아버지의 뼈가루들이 강줄기를 따라 해류를 따라 동지나해 알래스카 멀리 남태평양까지 귀신고래가 되어 떠나갔다. 그날 이후 장생포 혹은 방어진 앞바다 멀리 귀신고래가 우는 밤이면 내 심장도 내 두개골도
터질 듯이 공명하며 뿌뿌 나팔 소리 같은 음파로 울어댔다. 고래의 아비와 고래의 아들이 교신하는 비밀의 타전. 광막한 생의 바다에서 아무도 모르게 음파로 울음 우는 사랑의 물리학. 질량의 크기는 부피와 비례하지 않는다. 제비꽃같이 조그마한 그 계집애가 꽃잎같이 하늘거리는 그 계집애가 지구보다 더 큰 질량으로 나를 끌어당긴다. 순간 나는 유천의 사과처럼 사정없이 그녀에게로 굴러떨어졌다. 쿵 소리를 내며 쿵쿵 소리를 내며 심장이 하늘에서 땅까지 아찔한 진자운동을 계속하였다. 첫사랑이었다. 그리운 것은 꽃으로 핀다. 졸업한 지 30년도 지난 겨울, 고향 땅이 천리도 넘는 서울 약수역 근처에서 세월의 문을 열고 초등학교 동창회에 간다. 영태, 미숙이, 귀숙이, 광수, 덕수, 종란이. 이름을 알 길 없는 길섭의 풀꽃들 마냥 아른아른 눈에는 익으나 끝내 떠오르지 않는 이름표를 달고 정겹고 환한 들꽃들까지 어울려 피어 있었다. 모두 45의 세월을 껴입은 채 13살의 꽃으로만 피어 있었다. 그들 중에는 나를 위해 웃던 꽃도 있었고 위하여 내가 웃어야 했던 꽃도 있었다. 그러는 사이 봄이 왔고 여름이 갔고 우리들은 민들레 홀씨처럼 흩어져 낯선 곳에서 누군가를 위하여 웃었고 누군가를 위하여 울어야 했다. 받아쓰기를 하고 구구단을 외고 술래잡기를 했던 그날의 우리는 삼각함수로도 풀지 못하는 사랑에 대해 몰랐었다. 극한값이 제로가 되는 인생에 대해서는 더욱 몰랐었다. 사랑아, 그리운 것은 꽃으로 다시 핀다는 것을 알기까지 50년이 걸렸다. 고해성사. 추석 명절 치매 요양원에서 나들이 나온 팔순의 어머니. 소풍날 아이처럼 신명났다. 송편 같은 보름달이 얼굴에 환하다. 고장난 LP판 같은 어머니의 기억. 한물간 손자의 근황을 묻고 또 물으신다. 이 밤이 지나면 다시 떠나야 할 유배의 먼 길 눈치채신 걸까? 갑자기 섬뜩한 험담과 욕설을 퍼부어 대신다. 서슬 푸른 칼날이 팔방으로 날아와 꽂힌다.
폭풍의 어머니, 자객의 어머니, 독설의 칼끝에 아내가 난자당한다. 여기저기 생채기가 나고 가지가 부러진다. 폭풍이 지나간 들녘은 다시 고요해진다. 마법 같은 어머니의 변신. 미안하다, 애비야. 용서해다오. 부디 용서해다오. 늙어 죽지 못하는 것이 이렇게 몹쓸 죄가 되는구나. 어머니의 고해성사는 맑고 맑아서 내 가슴을 뚫고 엉망길 어둠을 뚫고 멀리 하늘까지 가 닿는다. 찬방찬방 젖은 별들이 발등으로 떨어진다. 심장이 울컥 박자를 놓친다. 괜찮아요. 괜찮아요, 어머니. 다 아파서 그런걸요. 졸지에 사제가 된 아들은 하나님의 이름으로 그녀를 용서한다. 그녀에게 용서를 구한다. 고래의 전설. 아버지는 고래였다. 껄껄 웃음소리, 천둥 같은 고함소리, 쩌렁 산을 울리던 역발산 기계새의 대왕고래였다. 징용 끌려가 죽은 큰 아버지 찾아 동진아해에서 알래스카 해역까지 뿌뿌 눈물 붐수 뿜으며 회귀하던 태산 같은 서름의 흰 긴 수염 고래였다. 생보리 가만히 어깨에 메고 심리도 끄떡없던 힘고래. 금강송 대들보 끙 단번에 등짐지던 장군 고래였다. 자식사랑 심연에 간직한 심해의 멋쟁이 향유 고래였다. 어느 날 사악한 번개의 창끝이 번쩍 대왕고래의 가슴살을 뚫고 날아와 박혔다. 날카로운 미늘이 심장을 파고들었다. 저주의 쇠꼬챙이가 철철 피를 뽑아댔다. 노래를 좋아하고 사람을 좋아하던 혹등고래는 그렇게 죽어갔다. 빗보증의 작살이 아버지를 관통한 것이었다. 문전 옥답이 하나둘 바람처럼 사라지자 혹등고래는 노래를 잃은 채 끝없이 절망의 해역을 떠도는 고래고래 술고래가 되어 해안가 모래펄에 머리를 처박은 자살고래처럼 방향 감각을 잃고 길섭이나 언덕백이나 둔덕이나 허망스레 쓰러지곤 했다. 그때 인간의 귀로는 들을 수 없는 대왕고래의 낮고 깊은 저주파의 울음을 나는 들었다. 강경화의 술고래 아버지. 거짓말처럼 배가 고래 등같이 부풀어 오른 어느 날, 푸 거친 숨 한 번으로 끝이었다. 그렇게 자살고래가 되었다.
태화강 하구에 뿌려진 아버지의 뼈가루들이 강줄기를 따라 해류를 따라 동진아해, 알래스카, 멀리 남태평양까지 귀신고래가 되어 떠나갔다. 그날 이후 장생포 혹은 방어진 앞바다 멀리 귀신고래가 우는 밤이면 내 심장도 내 두개골도 터질 듯이 공명하며 뿌뿌 나팔 소리 같은 음파로 울어댔다. 고래의 아비와 고래의 아들이 교신하는 비밀의 타전. 광막한 생의 바다에서 아무도 모르게 음파로 울음 우는